잘했어요. よくできました。 나는 어릴 때 요 성가대만 어릴 때 성가대만 못 해봤어. 私は人生で幼い時聖歌に座ったことがないということが一つありま 교회에서 す。 안 만들어 주니까 나 다 해봤는데 요것만 못 해봤어. 全部教会でやってみましたが、この子供の聖歌隊は私はしたことがありません。 이 말씀을 준비하면서 여러 가지 많은 생각을 좀 해봤어요. 御言葉を準備しながらあれこれいろんなものを思い浮かべてみました。 한국에서 일본에 온 한국 사람들은 과연 어떤 마음으로 일본에 살고 있을까? 韓国から今来て日本に生きている方々はどのような思いを持って生きているか、 한국 분도 많이 있잖아요. 韓国の方が多くいます。 무슨 마음으로 일본에 살고 있을까? どういう気持ちを持って今日本で生きているだろうか。 그리고 일본에서 태어나가지고 우상 많은 나라 일본에 태어나서 예수 믿고 구원받았는데 과연 이 일본인 사람들은 어떤 마음으로 지금 신앙생활을 하고 있을까? またこの偶像の地日本でイエスを信じて救われた日本の方々はどのような思いで今ここで暮らしているの 그저 か。 뭐 예수는 그리스도하고 끝날 것인가? イエスはキリストで終わることなのか。 본전 인생하고 끝날 것인가? ただ元を見つけるだけの人生で終わるのか。 여러 가지 뭐 생각을 해봤어요. いろいろな考えをしてみました。 한국 사람들은 지금 당장 필요한 게 돈이 필요할 텐데 韓国の人は今必要なのがお金が必要である。 복음은 맞고 복음 운동을 해야 되는데 내 형편은 지금 돈이 필요하다 이 말이에요. 福音は正しく福音運動をするのも正しいんですが、私の状況お金が必要なんです。 내가 지금 먹고 사는 게 필요하고 아이들을 키우는 게 지금 필요하다 이 ま 말이에요. た私が生きて食べることと子供を育てるのも必要です。 이런 환경 속에서 하나님께서 우리에게 말씀을 주실 때 이 말씀이 얼마만큼 내 것이 될 것인가? そういう環境の中で神が私に御言葉を与えられるときにその御言葉がどれくらい私のものになるか。 정말 여러분이 말씀을 들을 때 메시지 듣지 말고 내 환경에서 여러분 체질대로 말씀 들으면 여러분 손해입니다. 皆さんの環境で皆さんの体質通りに御言葉を聞いてしまうと損であります。 하나님을 대적하지 말아야 돼요. 神に敵対してはいけません。 아니 우리가 어떻게 하나님을 대적합니까? いや、私に神を敵対するなどできません。 대적은 사단이 대적하죠. 敵対はサタンとするのではないですか。 그렇지 않습니다. そうではありません。 말라기 3장 13절에 말씀이 있어요. マラキ3章13節に書いてあります。 하나님을 믿는 사람들이 하나님을 대적한다 그랬어요. 信じる者たちが神に歯向かうと書いてあります。 하나님을 어떻게 대적하죠? 神にどのように歯向かいますか。 우리가 하나님을 불신앙하는 게 하나님을 대적하는 거죠. 神を不信仰することが歯向かうことです。 우리가 하나님 말씀에 의문을 풀고 하나님 말씀에 갈등하는 그 자체가 하나님을 대적하는 거예요. 神の御言葉に疑問し葛藤を持つこと自体が神に歯向かうことです。 우리가 하나님의 언약을 붙들지 않고 내 마음대로 사는 게 하나님을 대적하는 겁니다. 神の契約を握れずに自分勝手に生きることが神に歯向かうこ 그래서 とです。 말라기에서 하나님께서 야 너희들이 나를 지금 대적하고 있지 않냐? だからマラキで神は今あなた方が私に歯向かっているのではない 우리가 か。 어떻게 주님을 대적합니까? 이렇게 いや、 이야기해요. 私たちは神に歯向かうことができませんと言います。 백성들이 뭐라 그러죠? 民たちが何と言います 하나님께 か。 이렇게 말씀합니다. 神はこのように言います。 너희들은 하나님을 섬기는 것이 헛되다고 말하고 있지 않냐? あなた方は神を使えるのが無駄だと考えているではないか。 하나님의 명령을 지키는 것이 행하는 것이 유익하지 않다고 말하고 있지 않냐? 神の命令を守って行うことがあなた方に有益ではないと思 우리가 ってい 하나님 るではない 말씀을 か。 듣고 하나님 말씀을 지키는 것이 뭐가 유익하느냐? 이렇게 지금 이야기하지 않냐? 私たちが神の御言葉を聞いて行うことが一体何の益になるのかと言ってるじゃないか。 그게 하나님을 대적하는 거라. それが神に歯向かっているということ。 여러분 하나님 대적하지 마시길 皆さんは 바랍니다. 神に歯向かうことがないことを願います。 우리는 믿음은 없어요. 私たちに信仰はありません。 믿음이 없는 게 아니라 믿음은 적을 수 있어요. 信仰がないのではなくて信仰は小さな 우리의 のかもしれませ 신분과 ん。 배경을 없앨 수 있어요. 私たちの世の身分や権威はないかもしれま 그래서 せん。 여러분이 내 형편과 내 처지를 가지고 내 경험을 가지고 하나님 말씀을 평가하면 안 돼요. しかし私の状況や私の経験を持って神の御言葉を評価してはいけません。 내가 가난한데 하나님 왜 저러냐 이 말이에요. 私が貧しい神は一体何なのか。 나에게 왜 축복 안 주느냐. なぜ私に祝福されないのか。 나는 병들는데 하나님께서 왜 가만히 私 계시느냐. に病気があるのになぜ神はじっとしているのか。 나는 이런 어려움이 있는데 하나님께서 움직이지 않으시냐. 私にこんな苦しみがあるのになぜ神は動かないのか。 여러분의 환경과 처지를 가지고 하나님을 평가하시면 안 돼요. 皆さんの環境や皆さんの立場で神を評価してはいけません。 예수는 イエスは 정말 그리스도입니까? 本当にキリストですか。 정말 모든 문제 本 해결자입니까? 当に全ての問題の解決者 나의 ですか。 모든 문제를 끝냈습니까? 私の全ての問題を終わらせました。 그러면 내 환경과 처지와 상관이 없이 우리는 하나님 말씀 앞에서는 예와 아멘으로만 반응하셔야 돼요. だとしたら私の環境に関係なく神の御言葉の前でははいとアーメンとして答えるべきです。 그게 우리의 해야 할 태도예요. それが私たちの態度です。 하나님 앞에 우리가 반응을 우리가 하나님 앞에요 정말로
적대 행위라든지 대적하지 말아야 돼요. 神の前では私たちが敵対や歯向かったりしてはいけません。 내 환경이 어떻든 간에 私の環境がどうであれです。 하나님은 나를 알고 계세요. 神は私を知っておられます。 나보다 하나님이 나를 더 잘 알고 계신다. 私よりも私を知っておられます。 여러분의 형편쯤 어떻습니까? 皆さんの状況が今どのようですか。 여러분 지금 하나님을 대적하고 원망 불평하면요, 여러분이 그 형편이 여러분을 계속 끌고 여러분이 어려운 곳으로 끌고 갈 거예요. 皆さんが神に歯向かい愚痴ばかり言っていると、今皆さんの状況が皆さんを引っ張って続けて皆さんを引っ張っていく 여러분이 わけ 잘 です。 안 되고 질병 걸려 있습니까? 거기에 여러분이 하나님 앞에 대적할 때는 불신하고 원망할 때는요, 여러분의 질병과 그 문제가 환경이 여러분을 계속 끌고 죽을 때까지 같이 갈 거예요. うまくいかない環境や病気の前で神に歯向かうんであれば、その環境と病気が皆さんを死ぬまで引っ張っていくはずです。 하나님 말씀 앞에는 아멘과 예로 우리가 늘 반응해야 돼요. 神の御言葉の前ではアーメンとはいとして私たちが反応しなければいけない。 나를 살릴 자는 누굽니까? 私を生かす人は誰ですか。 예수 그리스도. イエス・キリストです。 나를 질병에서 고칠 자가 누굽니까? 私を病から治す方は誰ですか。 예수 그리스도. イエス・キリストです。 내 가정을 살릴 자가 私の 누굽니까? 家庭を生かす人は誰ですか。 예수 그리스도. イエス・キリストです。 내 사업을 일으킬 자가 私 누굽니까? の事業を立てる方は誰ですか。 예수 イエス・ 그리스도. キリストです。 내 자식을 바로 세울 자가 私の 누굽니까? 子供を立てる方は誰ですか。 예수 그리스도. イエス・キリストで 내 す。 남편을 구원할 자가 私の 누구십니까? 旦那を救う方は誰ですか。 예수 그리스도. イエス・キリストです。 여러분이 모든 문제 앞에서요, 그리스도를 예와 아멘으로 응답하셔야 돼요. すべての問題の前で皆さんはキリストをアーメンとしてはいとして受け入れなければいけない。 그러면 여러분 삶이 변합니다. そうすれば皆さんの生活が変わるはずです。 자꾸 내 형편 보고 지금 여러분 신앙생활 하려니까 어렵다 이 말이에요. 常に自分の状況を見て信仰生活をしてしまうために難しいわけです。 저는요, 여러분 우리 교회 형편 보면 난요 빨리 그만두고 싶어요. 私は正直この教会の状況を見たらもう早く辞めたいで 나 す。 쉬고 싶다니까 정말. 私は本当に辞めたい、좀 休みたい 쉬게 です。 해주세요. 私を休ませてください。 그러나 우리 형편 보면 안 돼요. しかしこの状況を見てはいけません。 아니 목사가 되어서 일본 땅에 일본 복음 한번 하고 하나님의 성전을 지어서 정말로 우리 후대에게 남겨놓고 가야지. いや牧師になってこの日本の地に本当に神の前で後代たちに神殿を建てて残していくべきではないでしょうか。 저는 할 수 없지만은 私にはできません。 할 수 있게 하시는 분은 예수 しか 그리스도입니다. しそれをなさる方はイエス・キリストです。 그래서 기다리는 겁니다. だから待つわけです。 이 기다리는 것이 내가 기다릴 수 있는 힘이 있어야 되니까 말씀 붙들고 기도하고 또 하나님 앞에 무릎을 꿇는 거예요. 待つことができる力がなければいけないために御言葉を握って祈って神の前にひざまずくわけです。 불평하고 싶어요. 私も不満不 원망하고 満が言いたい 싶어요. です。恨みたいです。 좀 다 버리고 싶은 마음도 있어요. 正直すべてを捨てたいという気持ち 자, もあり 목회 ます。 그만두고 집에 가서 바닷가 옆에 집 짓고 살고 싶은 마음도 있어요. 私は牧会やめて千葉の海辺に行って家を建てて住みたいという気持ちもありま 아, す。 집에 우리 선교사님이 여기 와서 집 짓고 같이 살자 그러더라고요. あるこの千葉の宣教師が一緒に私にここで家を建てて住もうと言いました。 그분은 월화수는 집에 그 바닷가 옆에 살아요. その方は月火水は九十九里の方で家を建てて住んでい 수요일 ま 되면 す。 교회 와서 설교하고 水曜日になったら教会に来て説 주일 教し 밤 て、 되면 또 그걸로 가요. また主日の夜になるとまたそっちに向かいます。 간이 나빠. 肝臓が悪いそうです。 하도 교인들이 말씀을 읽길 간이 나빠져가지고 信徒に懲らしめられてもう肝臓がダメになったそうです。 바다 옆에 교회가 집이 있는데 그 집 지어놓고 사가지고 거기서 사는 거예요. 海の横に家を新しく建ててそこで暮らしています。 그래서 제가 한번 가봤어요. 私も行ってみました。 아, 내가 살 집이 어디 있냐. 私が住むところはどこにあるのか。 나는 못 살겠더라고. でも私はそこで住めません。 죽어도 여기서 죽어야지. 死んでもここで死ぬしかないように思い 오늘도 ます。 내가 어지러워가지고 누워 있다가 교회 왔는데 今日の朝も少し朝めまいがして寝込んでから教会に遅く来ました。 내려오면서 이 생각했어요. 私が歩いてくるときこのように思いま 아, した。 목사가 설교하다가 죽어야지. 牧師が説教の途中に死ぬことがあっても死な 교회 なけれ 와서 ばいけない 죽는 게 제일 좋지. 教会で死ぬのが一番 아, いいだろう。 설교하다 뻗어 죽어버리면 얼마나 행복해. 説教の途中に死んでしまうとどれほど幸せでしょうか。 그게 목사의 꿈일 수도 있어요. それが牧会者の夢かもしれま 그러나 せん。 그것도 하나님께서 오케이 해야 하는 거고 それも神が OK しないとできないからです。 하나님을 대적하면 안 돼요. 神に歯向かってはいけません。 여러분이 하나님 축복받기를 원하십니까? 皆さんが神からの祝福を願っています。 대적하지 마세요. 歯向かわないでください。 불신앙하지 마세요. 不信仰しない 내 でください。 생각대로 말하지 마세요. 考え通りに言わないでください。 그건 사단의 말이요. それはサタンの言葉 내 です。 생각의 말이지. 私の考えの言 우리 葉です。 하나님 말씀해야 되는 거예요. 私たちは神の言葉を語らなければいけません。 예수 그리스도
イエス・キリス 그냥 ト 시시한 분이 아니에요. それは軽々しい方ではありま 정말 せ 우리 ん 모든 문제를 해결할 수 있고 여러분은 알고 계시는 거예요. 全ての問題を解決され皆さんをご存知である 고백을 잘해야 돼. だから告白が上手でなければいけません 속은 아니라도 입으로는요 고백해요. 内側は違うと言っていても口では告白してくだ 예수밖에 さい 없습니다. イエスしかありません 주님이 전부십니다. 主が全てで 주님을 す 사랑합니다. 主を愛します 주님이 나의 뭐 등불입니다. 主が私の灯火です 그러다 보면 정말 입으로 고백하면요 이게요 내 것이 될 수 そういう 있어요. ふうに告白をしていくとそれが自分のものになりま 자 す 오늘 모세가요 나이가 40입니다. 今日モーセが40です 이제 모세가요 결단할 때가 왔어요. モーセが決断しなければいけない時が来ました 모세는 태어나서 죽어야 할 텐데 하나님이 살리셨어요. モーセは生まれた途端死ななければいけないのを神が生かしました 나일강에 빠져 죽어야 되는데 하나님이 건져 주었어요. ナイル川で溺れて死ななければいけないモーセを神が救われました 나일강에 떠내려갔는데 하필이면 바로의 공주가 하셉슈트라는 공주요. 그 역사적인 공주 이름이죠. ハシェブシュトという歴史的なパロ王の娘がモーセを拾うわけです 애굽의 왕은 바로지요. エジプトの王はパロです 바로에는 아들 둘, 딸 둘이가 있어요. パロには息子2人娘2人がいました 그런데 이 아들 둘이가 딸 하나가 일찍 죽어버렸어요. しかしこの息子そして娘1人が死にました 그러니까 이 하셉슈트 하나밖에 없어요. なのでこの娘1人しか残らないわけ 그러니까 で 이 す 하셉슈트라는 게 굉장한 권력을 가지고 있는 그런 공주지만은 왕권을 행하고 있어요. なのでこの娘が姫でありながらもものすごい権力を振る舞っていた人です 그러니까 이 모세를 건져냈단 말이에요. なので 나일강에서 その人がモーセを拾ったわけです 아이가 없어요. その人には子供もいます 그러니까 하셉슈트에게는 이 모세가요 전부 다예요. だからその姫にはモーセが全てです 자기가 여자니까 왕이 될 수 없지만 여자니까 이 아들인 이 양자인 모세가 왕이 되기를 바라고 있는 自 거예요. 分は女であるために王にはなれないがこの息子が王になることを願っているわけ 이럴 です 때 모세가 나이가 40이 된 そう 거예요. いう中でモーセが40になりました 그게 오늘 본문의 それが 내용입니다. 今日の本文の内容 자, です 여러분은 설교 듣지 말고 오늘 단어가 세 가지만 기억하면 돼요. 皆さんは説教を聞かずに単語3つを思い浮かべてください 모세가 이런 엄청난 배경과 환경과 좋은 걸 가지고 있어요. モーセはこのように素晴らしい環境や背景良いものを持っています 자, 그런데 모세는 결단할 시간표가 왔어요. しかしモーセに決断の時刻表が来ました 그럼 결단이라는 게 뭐죠? 決断とは何でしょうか 하나님이 오라는 것을 붙잡는 게 결단이에요. 神が願うものを握るのが決断です 모세가요 결단할 시기가 왔어요. モーセが決断する時期になりました 하나님은 우리에게 찬스를 주십니다. 神は私たちにチャンスを与えられます 하나님 우리에게 기회를 機 주십니다. 会を与えられます 언제든지 누구에게 다 주시는 겁니다. 誰であっても与えられます 여러분 기회가 올 때 놓치지 말아요. 皆さんがその機会を逃してはいけません 기회는 지나갑니다. 機会は過ぎ去っていくからです 놓치면 지나가는 겁니다. 逃したら過ぎ去っていきます 이 모세에게요. 모세가 세상적으로 가장 위대하고 가장 크고 모든 걸 다 가지고 있을 때 모세는 결단해야 돼. モーセが今この世的に言えば最も素晴らしい位置ですごいものを持っているその時にモーセは決断しなければいけません 저는요 이 언약이 얼마나 무섭고 위대한 걸 알아요. 私はこの契約がどれほど恐ろしくまた偉大であるのか 모세가 자기 어머니 요게벳에게 젖될 때까지요 하나님 말씀을 들었어요. モーセはヨゲベテに父離れするまで神の御言葉を聞き続け 어릴 ました 때 하나님의 말씀이 들어갔어요. 幼い頃神の御言葉が入っていきます 하나님이 어릴 때 모세에게 언약을 심어 주었어요. 幼い頃モーセに神は契約を植え付けました 너는 하나님의 자녀야. あなたは神の子供 너는 하나님의 사람이야. 神の民である 너는 하나님의 일을 해야 할 사람이야. 神の働きをするもので 하나님이 왜 너를 살렸겠냐? なぜ神があなたを生かしたのか 너에게 하나님의 계획이 あな 있어. たに神の計画がある 언약을 심어 준 겁니다. その契約を植え付けたわけ 그 です 엄마 요게벳이 모세가 젖될 때까지 その母ヨゲベテから父離れするまでです 이게 어릴 때 들어온 거예요. それが幼い頃に入ったわけです 그래서요 이 어릴 때 언약에 들어가는 건요 굉장히 무서운 거예요. なのでこの幼い頃入った契約はとても恐ろしいものです 그 천주교가 이렇게 이야기하잖아요. カトリックはこのように言います 어린아이만 우리에게 맡기라. 子供たちを私に任せなさい 그 아이는 평생 천주교 신자 된다. その子は一生カトリック信者にさせる 그게 맞는 말이에요. そうであります 이 아이들 보세요. 子供たちを見てく 지금 だ 뭐 さい 졸고 자빠져 있고 뭐 기분 나쁘고 있는데 이게 지금 그래도 다 듣고 있어. 気分悪かったり今寝ていたりふざけていますが聞いています 문제는 얼마만큼 붙어 있느냐가 이제 키거든요. 問題はどれだけ持続できるかであります 신경질 나도 붙어 있어야 돼. 苛立っていてもここにいなければいけません 엄마에게 뭐 야단 맞아도 붙어 있어야 돼. お母さんに殴られてもここにいなければいけません 기분 나빠도 앉아 있어야
있어야 돼. 気分悪くても座っていなければいけません。 듣습니다. すべてを聞きます。 뭘 듣느냐가 중요한 거예요. 何を聞くかが重要です。 모세는 어릴 때 하나님 언약을 들은 거예요. モーセは幼い頃から神の契約を 내가 누구냐 이 말이에요. 私が誰なのかで 어릴 す。 때 幼い頃で 하나님이 す。 누구냐 이 말이에요. 神は誰なのか。 네가 앞으로 뭐 해야 될 것이냐 이 말이에요. 私はこれから何をすべきなのか。 아이들이요 복음 알고 그리스도 알고 기도 알고 전도만 안다면 그 아이는 성공합니다. 子供たちが福音、キリストを知って祈りを知って伝道さえ知れば成功です。 모세가 왕자입니다. モーセは王子 왕이 です。 될 수가 있어요. また王になります。 명예도 있습니다. 名誉もあります。 성공했습니다. 成功もしました。 굉장한 사람입니다. ものすごい人です。 그런데 이것이 세상 것이 하나님 주신 언약을 이길 수가 없다고 しか 말이에요. しその世のものが神が与えられた契約には勝てないということです。 여러분이 복음을 이기면 안 돼요. 皆さんが福音を勝ってしまってはいけません。 하나님의 언약을 이기면 안 돼요. 神の契約に勝とうとしてはいけ 그게 ません。 하나님을 대적하는 それ 거거든요. が神に歯向かうことです。 하나님을 대적하는 자는 산산이 부수질 것이라 그랬어요. 神に歯向かう者は粉々に崩れると言われます。 왜 교회 나와서 실패하고 안 된다고 그럽니까? なぜ教会で成り立たないというのでしょうか。 발견해야 돼요. 発見しなければいけません。 왜 예수 믿고 내가 직분 가지고 수십 년 예수 믿었는데 왜 나는 응답이 없냐 이 なぜ 말이에요. 職分を持って数十年イエスを信じても答えがないのか。 오늘 본문에서 답을 今 얻으시오. 日の本文で答えを得なければいけません。 자, 모세가요 다 가지고 있어요. モーセは全てを持っています。 정말로 더 이상 얻을 게 없어요. これ以上得るものはありません。 이럴 때 모세는 결단해야 돼요. その時にモーセは決断をしなければいけ 자, ません。 우리하고 좀 달라요. 私たちとは真逆です。 우리는 이판사판이죠. 아무것도 없잖아. 私には何もありません。 그러니까 할 수 있어요. だからできます。 어차피 ど 없으니까. うせないからです。 모세는 그게 아니에요. しかしモーセは違いま 다 す。 가지고 있어요. 全てを持っています。 이럴 때요 모세가 결단한다는 것은 정말로 이게요 힘들 수 있어요. こういう時にモーセの決断は本当に辛い決断。 그러나 기억하셔야 돼요. しかし忘れてはいけません。 모세에게 어릴 때 심어진 이 하나님의 언약, モーセに幼い頃に植え付けられた神の 이 契約。 복음, この福音、 하나님 말씀은 神の御言葉。 모세가 모든 걸 다 가지고 있어도 그 하나님의 언약을 이길 수가 없다고 말이에요. モーセが持っているすべてがその神の御言葉の契約に勝てません。 그게 언약의 사람이에요. それが契約の人です。 여러분 말씀이 어디에 담겨야 됩니까? 御言葉はどこにとどまるべきでしょうか。 말씀이 담아야 할 장소는요 우리의 영혼입니다. 御言葉がとどまるべき場所は私たちの魂です。 말씀이 담길 것은 우리의 마음에 담겨야 돼요. そして私たちの心です。 머리에 담기면 안 됩니다. 頭ではありません。 여러분이가 돈 누구 한 100만 원, 1000만 원 띠고 도망가 버렸다. 多分皆さんから誰かが100万円を奪って逃げたとしたら 안 잊어먹잖아요. 絶対忘れないはずです。 왜요? なぜでしょ 내 마음에 심어지게. う。皆さんの心に刻まれたからです。 절대 그 사람 안 잊어먹습니다. 絶対その人を忘れることはないでしょう。 잡히면 죽인다 그래. 多分捕まえたら殺すという 언젠가는 ことです 잡힐 것이라 그래. またいつかは捕まえるという 왜? ことです。 내 마음에 심어지기 때문에. 私の心に植え付けられたから 그러나 です。 100원, 200원 떼먹는 사람은 기억도 안 나요. しかし100円200円奪った人は多分忘れるはず 왜? です。 내 마음에 안 들어와 있기 때문에. 私の思いに心に入ってきません。 하나님의 말씀이 머물 장소는 어디입니까? 神の御言葉がとどまるべき場所はどこ 내 영혼이고 내 마음 속이요. 私の霊魂であり私の心であり 여러분 ま 이 す。 속에 하나님의 말씀을 その 담으시기 中 바랍니다. に神の御言葉をとどめなければいけません。 모세는 담았어요. モーセはとどめました。 어릴 때. 幼い頃に 이 어릴 때 하나님의 언약과 말씀과 자기가 누군가를 담은 이것이 세상 것이 그렇게 들어와도 이걸 세상 것이요 하나님의 언약을 이길 수가 없는 거예요. 自分の心に秘めたその御言葉神の契約がどんなものがやってきてもそれには打ち勝てませんでし 하나님이 이런 사람을 필요로 하고 있는 た。 거예요. 神はそのような人を必要としているわけで 우리가 す。 돈이 없어도 괜찮아요. 私たちにお金がなくても大丈 좀 夫で 몸이 す。 아파도 괜찮아요. 少し体が痛くても大丈夫 여러분이 です。 배경과 출신이 좀 안 좋아도 괜찮아요. 背景や出身が悪くても大丈夫です。 그건 중요하지 それ 않습니다. は重要ではありません。 내 속에 누가 있느냐 이 말. 私の中に誰がいるのか、 내가 뭘 담았느냐 이 私が 말이에요. 何を秘めてい 내가 る 저 のか、 누굴 붙들고 있느냐 이 私が 말이에요. 誰を握っているのか、 그게 답니다. それが全てです。 그래서 여러분은 성공할 수밖에 だ 없다 か 이 ら 말이에요. 皆さんは成功するしかないわけ 교회 です。 나와도 이걸 못 담는 거요. しかし教会に来ていてもそれを秘めることができません。 조금 안 되면 불평 원망합니다. 少しうまくいかなかったら愚痴不満 조금 안 です 되면 옛날 체질이 또 도져버려요. 少し変になったらまた昔の体質に戻ります。 돈 벌려는 천리를 가면서 말씀 듣는 데는 10리도 안 온단 말이에요. お金を稼ぐのに1000キロ行っても御言葉を聞くために10キロも行きません。 말씀 들으는 천리를 갈 수 있는 믿음이 있어야지. 御言葉を聞くために1000キロを歩む信仰 그 がないと 앞에서는 우리가 예밖에 없어요. その前でははいしかありません。 말씀 앞에는 노가 御 없다니까요. 言葉の前ではノーがありません。 내가 되고 안 되고가 문제가 아니에요. 私が成り立つ立たないではなりません。 내가 세상적으로 되는 걸 하나님이 지금 1초만 축복하면 되는 거예요. この予的な祝福は神が私を1秒さえ祝福しても 교회 成り立つものです 나와도요 내가 중심이라. しかし教会に通っていても自分中心です。 자 모세 보세요. モーセを見てください。 믿음이 뭡니까? 信仰とは何でしょうか。 모세는 첫 번째
거절하는 믿음이 있어요. モーセは一つ目拒む拒否する信仰がありまし 자, た。 뭘 거절했습니까? 何を拒んだのでしょう。 공주의 아들 거절했습니다. 姫の息子を嫌がりました。 지금 제가 쉽게 공주의 아들이라고 거절한다니까 여러분 쉬운 거지만 이건요 어려운 거예요. 今私たちは簡単に姫の息子を拒むと言っていますが、これは本当に難しいことです。 당신 국회의원 그만두고 신학교 가겠냐 이 말이 이 사람이. あなたは国会議員を辞めて進学校に行きなさいと言われたら行きますか。 대통령 왕 될 수 있는 지금 모세잖아요. 王になれるモーセです。 거절했어요. しかしそれを拒みます。 명예 성공 거절했습니다. 名誉成功を拒みました。 양어머니 사랑 거절했습니다. 義理の母からの愛も拒みます。 여러분 주의할 것은 뭐냐면은 세상의 명예의 성공이 필요 없다는 말이 아닙니다. この世の名誉や成功が必要ないという意味ではあります。 저는 여러분이 성공하기를 私 원합니다. は皆さんが成功することを願 좀 います。 부자 되기를 お 원합니다. 金持ちにもな 좀 ってくださ 이름이 い。 있는 사람 되기를 また皆さん 원합니다. の名誉も上がることを願い 절대 ます。 필요한 겁니다. それは必要なことです。 절대 나쁜 게 아니에요. 絶対悪いことではありません。 그러나 이 모든 세상 것이 하나님의 말씀과 하나님의 복음 운동의 언약 운동에 방해가 된다면 우리는 거절할 이유가 있습니다. しかしその全てが神の契約福音運動に邪魔になるんであれば、私たちは拒むべき必要があります。 저는 많이 거절해가지고 여기 우리 교회는 많이 거절한 교회예요. 私たちのこの教会は多くのことを拒むことで立っ 여러분이 てきた 이게 教会です。 자세한 이야기를 못 드리지만은 詳しい話はできませんが、 이 교회가 오기까지는 저는 많이 거절한 사람 목사 중에 하나입니다. 私はこの教会がここまで来るまでいろんなものを断って拒んできたものです。 왜요? なぜですか。 복음 때문에. 福音ゆえ。 왜요? なぜですか。 전도 선교 伝 때문에. 道と宣教のゆえです。なぜでしょう。 예수가 그리스도이기 イエス 때문에. がキリストであるからです。 모세가요 거절했어요. モーセが拒みます。 여러분 일본에 살면서 돈도 필요하고 사람도 필요하고 여러 가지 나에게 필요한 게 있겠지요. 皆さんにはお金もまた人もいろいろ必要なものがあると思います。 일본에서 어떻게 살 겁니까? この日本でどのように生きていきますか。 잘 보셔야 돼요. よく見なければいけません。 거절할 것은 거절하셔야 돼요. 拒むべきものはそうしてください。 우리의 거절은 모세에 비하면 아무것도 아닐 수 있어요. 私たちの断りはモーセにからしたら何でもないかもしれません。 이것도 좋고 저것도 좋고 사람 좋다 사람 좋은 게 아니에요. 人がいいからといっていいわけではありません。 말씀 앞에 있는 사람이 좋은 사람이에요. 御言葉の前にいる人こそいい人です。 좋은 친구가 좋은 친구가 아니에요. いい友達だからといっていい友達ではありません。 말씀 앞에 서는 자가 좋은 교인이고 좋은 사람이에요. 御言葉の前に立っている人が良い生徒であって良い人であります。 근데 왜 거절합니까? しかしなぜ拒みますか。 거절을 위한 거절이 아니에요. 拒むための拒みではありません。 기억하셔야 됩니다. 忘れてはいけません。 여러분 왜 사람을 거절할 수 있습니까? なぜ皆さんが人を断ることが 왜 できるでしょう。 어떤 필요한 돈을 거절할 수 있습니까? お金を拒むことがなぜできるでしょう。 어떤 필요한 인간을 거절할 수 な 있습니까? ぜ必要な人間を断ることができるでしょう。 거절을 위한 거절이 아니에요. 断るための拒みではありません。 더 중요한 선택을 위해서. もっと重要な選択のためにです。 먹고 사는 것이 중요하지만 더 중요한 게 있어요. 食べて生きることが重要ですが、より重要なものがあります。 그래서요 거절하는 だ 겁니다. から拒むわけです。 더 높은 가치가 있기 때문에 より高い価値があるからです。 나의 가치가 아니라 私の価値では 나보다 훨씬 더 위대한 가치가 있기 私 때문에 よりもより偉大な価値が 더 높은 것이 있기 때문에 より高いものがあるからです。 거절하는 だ 겁니다. から拒むわけです。 자, 일본에서 여러분이 여러 가지 지금 필요한 게 많을 겁니다. 多分皆さんは日本でいろいろな必要なものがあるでしょ 필요한 대로 다 받아놓고 살 수도 있어요. う。もちろんその必要をすべて満たして生きることもできる。 먹을 수 있을 겁니다. 食べることもできま 이것도 す。 먹고 저것도 먹고 あれも食べてこれも食べて、 이 사람 것도 전부 다 내 것으로 삼을 수 こ 있어요. の人もあの人もこれもあれも自分のものにできます。 그러지도 못하고 しかしそれもできず、 먹고 나서 문제 오는 겁니다. 食べてからが問題です。 여러분이요 신앙생활 하면서 일본 땅에서요 거절할 건 다 거절할 수 있는 힘이 있어야 돼요. 皆さんが信仰生活をしながら拒むものはできる力がなければいけません。 처음에는 아파요. 最初は痛いです。 처음에는 힘들어요. 最初は大変です。 처음에는 손해 보는 것처럼 보여요. 最初は損のようにも思えます。 제가 이 복음 운동을 선택할 때 私はこの福音運動を選択するとき、 아팠어요. 痛かったです。 집안에서 반대하고 まず家庭からすべて 집안에 문제가 생기고 反対、家計の問題、 제 친구들이 떠나가고 私の友達が去っていき、 여러 가지 경제 문제가 오고 いろんな経済の問題 그 が 좋은 돈 친구들이 없어지고 親しかった友達がみんないなくなり、 결정할 때 선택할 때 거절할 때는 반드시 아픔도 같이 와요. 選択して決断するときは必ずその痛さもあります。 어떻게 보면 손해 보는 것처럼 보여요. またあるように損にも思えます。 어떻게 보면 안 되는 것처럼 보입니다. 絶対慣れてたないようにも思えます。 그러나 그게 아니에요. しかし違います。 말씀이 내
마음에 들어와 있다면요, 우리는 할 수 있는 거예요. 御言葉が私の心に入っているんであればできます。 머리에 있으면 안 돼요. 頭にあってはできません。 경험이 있으면 안 됩니다. 経験にあってはいけません。 지식이 아니에요. 知識でもありませ 하나님 ん。 말씀은 내 영혼에 머물셔야 돼요. 神の御言葉は私の魂にとどまる。 그러면 이길 수 있는 겁니다. そうすれば勝てます。 네 반석 위에 내 교회를 세우겠다 그래요. 岩の上に私の教会を建てる。 그리스도는 반석이요. キリストは岩です。 흔들리는 게 아닙니다. 揺れ動くものではないです。 그리스도 내 심령 속에 와 있어야 되는 キ 거예요. リストは私の心に来ていなければ 그래야 우리가 움직이지 않는 겁니다. そうしてこそぶれないわけです。 세상의 지진이 오더라도 この世の地震が来て、 경제의 지진이 오더라도 経済の地震が来て、 건강의 지진이 오더라도 健康に地震が 집안의 来て、 지진이 오더라도 家庭に地震が来て、 정말로 내가 그리스도 반석이 된다면은 本当にキリストで岩になるなら、 우리는 세상 것을 거절할 수 있는 거예요. 私たちはこの世を拒むこともできます。 다니엘이 그랬습니다. ダニエルがそうしました。 신앙의 성공의 인물들은 다 거절한 사람이에요. 信仰に成功した人々はみんなそうでした。 아브라함 アブラハム、 고향 친척 아비 집을 거절했어요. 故郷親戚父の家を拒みます。 아니 그게 살아야 될 거 아니에요. そこで暮らさなければいけません。 떠나면 죽지 そこから 않습니까? 離れれば死にます。 아버지 고향 자기 고향인데 父の家が自分の家です。 하나님이 떠나라 그래요. しかし神は離れなさいと言います。 하나님 말씀 앞에 대적하면 안 돼요. 神の御言葉の前で歯向かってはいけません。 우리는 예밖에 없어요. 私たちははいしかありません。 떠났어요. 離れていきました。 에스더 エステルです。 왕후입니다. 王妃です。 여기 왕후 같은 분 있으세요? 王妃のような人ここにいますか？ 왕후요 에스더. エステルはそうであります。 죽으면 죽으리라. しかし死ぬなければいけないのであれば死にます。 거절했어요. 拒みました。 예수님이 저희들이 배와 그물을 버려두고 예수님을 쫓자. イエスの弟子たちも船と網を捨ててイエス様についていきます。 여러분 거절하는 믿음을 가지시길 바랍니다. 拒むことができる信仰を皆さん持つことを願います。 반드시 여러분 이제 교회 나가면요 많은 것이 찾아와요. 教会を出ると多くのものが皆さんにやってくるでしょう。 여러분이 잘 구별하셔야 돼요. 皆さんはちゃんと区別しなけ 나는 ればい 이걸 けません。 먹으면 당장 먹으면 달아요. すぐ今すぐ取って食べれば甘いはずです。 사단이 계획이잖아요. サタンの計画であるから 선악과 です。 따먹어라. 善と悪の木の実を食べなさい。 사단은 우리에게 먹을 걸 주는 겁니다. サタンはそのようなものを与えます。 나에게 좋은 걸 주는 겁니다. 私に良いものを与えま 선악과 す。 따먹어. それを食べなさ 너가 い。 눈 밝아져. 目が開かれるだろう。 하나님처럼 될 것이야. 神のようになるだろう。 너가 세상 걸 얻을 수가 있어. 世のものを得るようになるだろう。 절대 사단도요 공짜가 없어요. 공짜 안 줍니다. 뭔가 먹을 걸 주는 겁니다. 絶対サタンも何かを与えます。 받아 먹으라 이 말이에요. それを食べなさいと。 받아 먹고 죽이는 겁니다. 結局食べてから殺します。 여러분 분별을 잘 하셔야 돼요. 皆さんはそれを分別しなければいけません。 여러분은 하나님의 축복받을 사람이 틀림없습니다. 皆さんは神の祝福を受けるもので確かです。 왜 안 되느냐? なぜうまくいかないのか。 먹고 싶은 대로 먹기 때문에 그래요. 食べたいものを食べ続けあるからです。 심은 대로 거둡니다. まいた通りに刈り取りま 콩 す。 심으면 콩 거둡니다. 豆をまくと豆を刈り 파 取 심으면 りま 파 す。 거둬요. 小豆を豆そう 심은 대로 우에를 거두게 더 돼 소리 있어요. 植えた通りにまいた通りに刈り取る。 여러분이 심어놓고 안 된다 그러면 하나님 앞에 원망불평하면 되겠냐 이 말이에요. 皆さんがまいたものを刈り取っているのにこれに不満を持ってはいけません。 잘 심으세요. 正しくまいてください。 일본 땅에서 この日本の現場でです。 거절할 건 거절하세요. 拒むべきものはそうしてください。 여러분과 자식들을 위해서. 皆さんと皆さんの後代のためにです。 아이 가진 부모들 신앙생활 잘하셔야 돼요. 子供を持っている両親たちも正しく信仰生活しなければいけません。 세상과 복음과 혼합할 수 있는 그런 부모 되지 마세요. この世と福音を混ぜ合わせるような両親にならないで 이 ください。 아이들이 누굽니까? この子供たちは誰ですか？ 앞으로 일본을 책임질 자요. これから日本を責任を持 앞으로 っていく 복음 전달자요. 福音の伝達者であり 이 ます。 아이들이 남은 자요. 残ったものです。 남을 자요. また残るものです。 그루터기요. 切り株です。 바로 키워야 돼요. 正しく育てなければいけません。 엄마가 믿음이 확실하지 않으니까 母が信仰で確かでなければ 혼합하는 거예요. 混ぜ合わせるわけです。 세상과 복음 가지고 혼합하지 마세요. この世と福音を混ぜ合わせないで 거절할 건 거절하세요. 拒むべきものはそうしてくだ 세상 さい。 사람이 아니고 우리는 하나님의 사람이에요. 私たちは世の人ではなく神の人です。 창세기 6장에 하나님의 아들들이 사람의 딸들을 좋아하면 안 된다 이 創 말이에요. 世記6章に神の人が世の人を愛したと書いてある。 이 아이들은 분별해야 돼. 거룩해야 돼요. 彼らは子供たちは聖なるものであります。 내가 거룩하니 너희도 거룩은 구별되라 이 말이에요. 私が清いため彼らも清くなければいけません。 일본에 살고 있지만 똑같은 사는
아이들이 일반 아이들이 아니요. 日本で生きているが同じ人間ではありません。 부모가 그런 믿음이 없는 거예요. 両親にそのような信仰がないとし 에이, て、 학교 안 보내면 손해 보겠지. 学校に送らなかったら損する 선생에게 だろう。 밑배이면 아이가 손해 보겠지. 先生によく見られなかったら子供に損があるだろう。 어디서 그런 생각을 누가 심어준 거예요? 一体そのような考えは誰から学んだ考えでしょう。 하나님 말씀을 잡아야 돼요. 神の御言葉を握らなければいけません。 모세는 거절할 것을 거절했어요. モーセは拒むべきものを拒みました。 처음에는 손해보는 것처럼 보입니까? 最初は損のようにも見えます。 아니요. 違います。 지나가 보세요. 時間が過ぎてみて 하나님 말씀은 성취가 되게 돼 神 있어요. の御言葉は成就されるようになる。 될 수밖에 없는 신자인데 成り立つしかない信者 안 です 돼도 있다 이 し 말이에요. かし成り立たないわ 그 けです。 뭐가 안 되느냐 이 말이에요. 何が成り立たないのか。 여러분이 잘 나를 빨리 체크하셔야 돼요. 早く自分をチェックしなければいけません。 얼마나 내가 세상에 빠져들어가 있구나. どれほど世に私が慕っているのか。 사기꾼은 아닌데 詐欺師ではない 저 のに 교인이 저게 사기꾼이요. 多くの信徒が詐欺師になってい 저게 ます。 장로님인데 장로라고 그러는데 長老だというのに 사기꾼이요. 詐欺師です。 자기가 사기 치려고 그런 건 아니에요. 自分が詐欺をしようとしてはいい 그러니까 はありません。 결국은 빌려서 못 갚으면 사기꾼이잖아요. しかしもし借りて返さなかったら詐欺です。 사단에게 잡히는 겁니다. そうしてしまうと囚われてしまいます。 여러분과 우리 교회는 됩니다. 皆さんとこの教会は成り立ちま 우리가 す。 되고 안 되고 우리가 할 거 없어요. 成り立つ成り立たない私たちが言う必要はあり 우리가 ません。 거절할 걸 거절하고 하나님 말씀에 서면은 하나님은 인도하시는 거예요. 拒むべきものを拒んで神の御言葉に立てば神は導かれます。 모든 믿음의 사람은 거절부터 했어요. すべての信仰の人は拒むことから始めました。 필요 없는 거, 必要のないも 사단이 の、 심어놓은 거, サタンが与えるもの、 틀린 거, 間違ったもの、 망하는 거 滅びるもの、 거절해야 돼요. それを拒みます。 그래서 여러분이 말씀 듣고 기도하고요. 거절할 수 있는 믿음을 키워야 되는 거예요. だから皆さんが御言葉を聞き、祈って拒むことができる信仰も備えなければいけ 정리가 돼야 됩니다. ない。整理されなければいけません。 딱 정리가 되면요 거절할 수 있어요. 整理されれば拒むこともできるでしょう。 정리가 안 되면 거절 못 해요. 整理されないとできません。 복음으로 딱 정리하세요. 福音で整理してください。 예수는 イエスは 그리스도다. キリストである。 나를 살릴 분은 私を生かす方は 그리스도다. キリストです。 나를 성립케 만드실 분은 私を勝利に導く方 예수 は 그리스도다. イエス・キリスト 딱 です。 정리가 돼야 돼요. そういうふうに整理されなければいけません。 다른 걸 붙들면 안 돼요. 他を握ってはいけません。 두 번째 모세가 거절을 했습니다. 왜 거절했겠어요? 二つ目、モーセがなぜ拒んだのでしょうか。 더 좋은 것이 있기 때문에. より好むものがあっ 오늘 たから 본문에 です。 그랬죠? 今日の本文がそういう内容です。 모세가 왜 거절했습니까? モーセがなぜ拒みましたか。 오늘 25절에 그랬잖아요. 25節を見ると、 더 좋은 것을 선택하기 위해서. より良いものを選ぶためです。 그리고 더 좋은 것이 뭡니까? そのより良いものは何だったでしょうか。 이상 세상 것이 아니에요. 世のものではありませんでした。 하나님의 백성과 고난 받는 것을 선택한 거예요. 神の民と共に苦しむことを選びました。 하나님 백성과 고난 받는 것이 모세에게는 더 좋은 것이었어요. 神様の民と苦しみを共にすることがモーセにはより好むものです。 세상의 제약의 낙을 누리는 것보다 하나님께 가서 예배보고 기도하고 하나님 언약 따라가는 것이 더 좋은 것이기 때문에 그걸 선택했어요. 世の罪の楽しみよりも神様の前で礼拝し御言葉についていくものが楽しみであったためそれを選択します。 거절이 목적이 아닙니다. 拒むことが目的ではありません。 더 좋은 것이 있기 때문에 이걸 거절하는 よ 거예요. り好んでいるものがあるためにそれを拒むわけです。 저도 그랬습니다. 私もそうでした。 처음에는 복음을 잘 몰랐지만 最初は福音はよく知りませんでした 아 예수님이 좋았어요. でもイエス様が好きでした。 저는 신학을 배운 거예요. 私は神学を学んだだけで 신학교에 した。 가서 신학을 배웠다고. 神学院で神学を学んだだけでした。 예수 그리스도를 배우지 못한 イ 거예요. エス・キリストを学べませんでし 여러분 た。 교회 와서요 설교 듣지 말고 예수님을 배우셔야 돼요. 教会に来て説教を聞くのではなくイエスを学んでくださ 저는 い。 신학을 배운 거예요. 私は神学を学んで 그러면 진작 신학 속에 있는 모든 것을 주신 그리스도를 몰랐다고. その神学のすべてであるキリストを悟れませんでした。 성경에서 신학이 나와야 될 거 아니에요. 聖書から神学が出てこなければいけません。 하나님에게서 뭐가 나와야 될 거 아니에요. 神から始まらなければいけません。 하나님이 그리스도가 모든 것이라 이 말이에요. キリストがすべてであるからです。 이건 그리스도를 놓치고 성경을 놓치고 학을 배운다 그 말이에요. キリストと聖書を逃して学を学んでいます。 장로교는 어떻고 長老教会はどう 감리교는 であれ。 어떻고 また他の 순복음은 教 어떻고 派はこの教派はどうであれ。 성경은 그런 말이 없어요. 聖書にはそういうことは書いていません。 네가 예수 아느냐 이 말이에요. あなたはイエスを信 예수 じている。 믿느냐 이 말이에요. イエスを信じてい 예수 る。 영접하느냐 이 말이에요. イエスを受け入れたのか。 그게 답니다. それがすべて。 예수 믿으면 구원받는 イ 거예요. エスを信じれば救われます。 학을 배울 필요가 없어요. 学を学ぶ必要はありません。 교회도 마찬가지입니다. 教会も同じ 이 です。 사람 저 사람 잘못 있다, 잘못 없다
괜찮아요. この人あの人間違いを持っている持ってない大丈夫です。 잘못한 사람도 예수님이 아시고 불러서 구원시킨 겁니다. 間違った人であってもイエス様はそれを知った上に召されて救われました。 우리의 잘못과 실수 지금도 짓고 앞으로도 지을 겁니다. 私たちも過ちを今も犯しており、これからも犯します。 예수님이 아시고 우리를 し 구원시켰어요. かしイエス様はそれまでも知って私たちを救われま 그러니까 した。 실수가 빅 뉴스가 아니요. だから私たちの過ちは大きなニュ 나이가 ースでは 죄를 あり 지은 ま 게 せん。 큰 뉴스가 아니요. 私が罪を犯したのも大きなニュースにはなりません。 예수님 그래 당연한 거예요. イ 예수님에게. エス様の立場からは当然 그만큼 우리는 약한 거예요. それくらい私たちは弱いです。 교회도 마찬가지입니다. 教会も同じです。 이분이 잘못할 수 있고 この人が間違いを犯す 장모님이 とき、 잘못할 수 こ 있고 の人が過ちを犯すと 권사님이 き、 잘못할 수 있어요. 監視が過ちを犯すときもあり 나한테 ます。 마음에 안 들 수 있어요. 私の心に合わないかもしれません。 괜찮아요. 大丈夫です。 하나님이 다 아시고 부르신 거예요. 神はすべてをご存知で皆さんを 그래서 우리는 예수 그리스도를 붙잡는 だか 거예요. らキリストだけを握るわけです。 그래서 예수님이 필요한 だ 거예요. からイエス様が必要である。 그래서 복음이 필요한 だか 거예요. ら福音が必要であるわけです。 복음 잡으면 사단은 무너지는 거예요. 福音を握ればサタンは崩れます。 아는 싸우는 교회가 없어요. 争わない教会はもうありません。 시기질도 싸우고 저끼리 메시지 실컷도 예배고 싸우고 다투고 그럽니다. 礼拝をしてもお互い嫉妬してお互い争っています。 사단의 장난에 다 놀아나요. サタンの遊びにみんな振る舞わされてい 싸울 ます。 필요가 없죠. 争う必要はありません。 예수는 イエスが 그리스도 キリストであるから 모든 です 문제 해결해 나갈 겁니다. すべての問題を解決する 우리는 문제를 붙들 필요가 없어요. 私たちは問題を握る必要はありません。 문제를 해결할 수 있는 그리스도를 잡는 거예요. 問題を解決できるキリストを握ればいいわけです。 문제는 문제를 계속 낳습니다. 問題は問題を生み続けます。 누가 뭐 문제 일어나고 있습니까? 집에서? 今何か家にも問題がありますか？ 남편이 문제 있어요? 旦那に問題がありますか？ 놔두세요. ほっといてください。 여러분이 해결하려고 그러면 여러분 죽어요. 皆さんが解決しようとすると皆さんは死んでしまいま 남편이 す。 바람 피웁니까? 旦那が浮気をしますか？ 놔두세요. ほっといてください。 아니 남편 바람 피우는데 내가 놔두면 놔두세요. いや、ほっといていいのでしょうか？ほっといてください。 당신은 아무것도 할 수 없어요. 皆さんは何もできません。 할 수 있는 분은 그리스도입니다. できる方はキリストしかい 내가 ま 할 せん。 수 있는 것은 뭐냐? 私にできることは何でしょう？ 언약 잡고 기도하는 거예요. 契約を握って祈ることだけです。 그게 가장 빠른 길이요. それが一番早い道です。 자식이 좀 이상합니까? 子供が少しおかしいですか？ 우리는 고칠 수가 없어요. 私たちは直せません。 자식이 돌아다닙니까? 子供があちらこちら振り回されています。 따라다닐 수도 없어요. 私たちが付きまとうこともできません。 놔두세요. ほっといてください。 하나님 앞에 기도하세요. 神の前で祈ってください。 그리스도가 하시면 되는 겁니다. キリストがなさればいいわけです。 수고하고 무거운 짐진 자들아 다 내게로 오라 그랬어요. 疲れ重荷を負っている者は皆私に来なさい。 그래 예수 믿는 건 편안해야 だ 돼요. からイエスを信じることは安らかなこと。 자 모세가 왜 거절했어요? モーセがなぜ拒みますか？ 더 좋은 것이 있어요. より好むものがあ 이 ったから 좋은 で 것이 す。そ 뭡니까? の拒む 내가 ことは 하나님 백성과 함께 복음 운동해야 되겠다. 私が神の民と共に福音を 전도 운동해야 되겠다. 伝道運動、 선교 운동해야 되겠다. 宣教運動、 내가 여기에 내가 살면서 하나님의 이 언약 운동에 내가 올인해야 되겠다. 私の人生神の契約運動にオールインすること。 여러분은요 월급 받으면은 교회 오면 또 11조 내야 돼. 皆さんは給料を受けたら教会で10分の1を捧げなければいけま 성경금 せん。 해야 돼. また宣教献 감사 헌금 해야 돼. 金、感謝献金、 RUTC 헌금 해야 돼. RTC献金、 교회 헌금이 왜 이렇게 많은지 教会の献金はものすごく多いです。 나는 절에 가니까 더 놀래요. 절거는 더 많더구만. 私はお寺に行ってみるともっと多かったです。 와 이렇게 많나? びっくりしました。 교회도 많아요. 教会も多いです。 와 여러분 어떻게 하시겠어요? 皆さんどうしますか？ 돈 벌어 먹고 써야 되는데 皆さんが稼いだものを使わ 교회 なければ 오니까 いけ 뭐 ない。 헌금해야 돼. 教会に来たら献金をしなければい 너무 けない。 많아. とても多すぎます。 많을수록 좋아요. 하나님 위해서. しかし神の前で多ければ多いほど皆さんに良いものです。 하나님 백성과 고난 받는 것을 세상의 죄악의 낙보다 더 좋아하고 그랬어요. 儚い罪の楽しみを受けるよりはむしろ神の民と共に苦しむことを選びました。 모세는 좋아했습니다. モーセはそれを好み 자, ます。 모세는 2살 때 죽어야 돼요. 3개월 나로서 날강이 죽어야 돼요. モーセは生まれたすぐナイル川で死ななければいけない人生でした。 모세는 알았습니다. しかしモーセは知りました。 자꾸 메시지를 들으면서 メッセージを言い聞かせながら 모세는 モ 알았어요. ーセはその中で知りました。 나에게 하나님의 천명이 있구나. 私に神の天命があるということを。 네가 누구냐? あなたが誰なのか。 그리스도 때문에 살았지 않느냐? キリストゆえに生かされたこ 그게 と。 그리스도가 천명이요. キリストが天命です。 네가 그리스도 때문에 살았기 때문에 남을 그리스도 위해 살리라 이 말이에요. キリストゆえに生かされたあなたがまたキリストをもって他人を生かしな 그래서 さい。 내가 너를 살렸다 그 だか 말이에요. らあなたを生かした。 그게 소명이요. それが証明です。 그러면 누가 해야 돼요? そうすれば誰がし 나가서 なければいけない 전달해야 되는 겁니다. 伝えなければいけません。 그게 사명이요. それが使命です。 모세는 알은 겁니다. モーセは知りました。 나에게 천명이 있고 소명이 있고 사명이 있구나. 私に天命、証明、使命があるということ。 내가 이
일을 해야 되겠구나. 私はそれをしなければいけない。 이 일 세상 일보다 더 좋구나. この世の働きよりも優れた 더 재미있구나. より楽し 술 い 먹고 働き。 밭대고 노래고 춤추고 돌아다니고 오만 것 다 하는 그것보다 그 죄악에 죄악도 낙이 있어요. その食べて飲んで遊ぶそのような罪にも楽しみがあります。 죄악도 낙이 있다니까요. 罪にも楽しみがあると書いてあ 즐거움이 ります 있어요. 楽しさがあるわけ 기쁨이 です。 있어요. 喜びがあ 그 ります。 죄악의 낙이라고 그랬잖아요. それを罪の楽しみと書い 그래서 てあります。 사람들에게 빠지는 겁니다. だから人々はそこに陥るわけです。 노름도 낙이 있어요. ギャンブルにも楽しみ 마시는 があり 것도 ます。 낙이 있고 飲むものもそうです。 마약하는 것도 낙이 있어요. 薬であってもそうであります。 빠집니다. そこにとらわれてしまいます。 세상은요 재미가 있기 때문에 계속 그 속으로 빠지는 こ 거예요. の世には楽しみがあるためにとらわれてしまいます。 그러나 하나님의 일에도 낙이 있어요. しかし神の働きにも楽しみがあります。 어느 쪽으로 가느냐가 문제예요. どっちに進むのかが問題です。 여러분이 언약을 가지고 있습니다. 皆さんには契約があります。 내가 지금 어느 쪽에 낙을 누리느냐가 여러분의 인생을 좌우하는 겁니다. 私がどっちの楽しみを味わっているのかが皆さんの人生を左右します。 거절할 건 거절하세요. 拒むべきものはそうしてください。 그리고 좋아할 걸 선택하시기 そして 바랍니다. 好むべきものを選んでください。 복음을 선택하시고 福音を選択し、 전도 선교를 선택하시고 伝道宣教を選択し、 하나님의 언약을 선택하세요. 神の契約を選択してください。 그것이 큰 그릇과 작은 것의 차이입니다. それが大きい器、小さい器の差であります。 시편 84편에 이런 말이 있습니다. 詩編84編にはこのように書いてあります。 주의 궁전에서 한 날이 다른 곳에서 첫날보다 낫다 그랬어요. 主の宮での一日が他の場所での千日よりも勝ると言います。 악인의 장막에 거하는 보다 내 하나님 집 문지기로 있는 것이 더 좋다 그랬어요. 悪人の幕にとどまることよりも神の神殿の見張り人の方が優れていると言います。 예수 믿는 게 좋아야 돼요. イエスを信じることが私に良いものでなければいけません。 그래야 여러분이 사는 겁니다. そうしてこそ皆さんが生かされるのです。 예수가 좋다는 말은 예수 안에 있는 것을 발견 해야 돼요. イエスが好きだというのはその中にあるものを発見しなければいけない。 그 안에 지혜 지식 보화가 다들이 その 있어요. 中には知恵と知識のすべての宝が含まれています。 예수 것은 사람을 살리는 겁니다. イエスのものはすべてを生かすもので 여러분 す。 세상에서 가장 귀한 것이 뭡니까? この世で最も尊いものは何でしょう。 사람을 살리는 거예요. 人を生かすことです。 대통령도 사람을 살릴 수가 없어요. 大統領もそれはできません。 돈은 줄 수 있습니다. お金をあげることはできるでしょう。 아파트는 줄 수 있을 거예요. 家を買うこともできます。 그러나 그 영혼을 살릴 수가 しかし 없어요. その魂を生かすことはできません。 영혼을 살릴 수 있는 게 인간 가운데 최고의 일입니다. 魂を生かすことが人間にとっては最も優れた 여러분 働き。 교회를 살리는 겁니다. 教会を生かすことです。 교회당을 살리는 게 아니에요. 教会堂を生かすわけで 이 はありません。 교회를 살려야 되는 この 겁니다. 教会を生かすわけです。 왜요? なぜでしょう。 복음을 전달해야 되기 福 때문에. 音を伝えなければ、 사람을 살려야 되기 人 때문에. を生かさなければいけない。 그리스도를 전달하기 때문에. キリストを伝えなければいけない。 그래서 전도 선교할 교회를 교회를 살리는 거예요. 伝道宣教をする教会を生かすわけです。 이 일이 좋아야 돼요. それが私が好きにならなければいけません。 중직자들에게 부탁합니다. 住職者にお願いします。 하나님 언약 운동이 좋으시기를 바랍니다. 神の契約運動が皆さんが好きなことになってください。 하고 싶으기를 바랍니다. 皆さんがやりたいことにな 아, ってください。 하고 싶어. やりたい。 정말 주님의 일 하고 本 싶어. 当に主の働き 전도 がしたい。 선교 정말 내가 사명이야. 伝道宣教が私の 내가 使 좀 命。 교회 좀 살려야 教 되겠어. 会を生かしたい。 좀 내가 교회를 위해서 뭐 10주년 동료가 돼야 되겠어. 教会の家主、同益者になりたい。 이런 마음이 돼야 정상적인 겁니다. そのような思いになってこそ正常です。 거절할 것은 거절하고 더 좋은 것을 잡은 겁니다. 拒むべきものはそうしてより好むものを握ってください。 사단이 함정 뭡니까? サタンの罠は何でしょう。 나 중심이죠. 私中心です。 네 좋은 대로 해라는 거예요. あなたが思う通りにしなさい。 아니요. 違います。 하나님 원하는 걸 해야 돼요. 神が願うことをしなければいけない。 창세기 6장에 너 세상에 돈 벌어라 이 말이에요. 結局世の中で稼ぎなさい。 세상 거 마음대로 가지라 이 말 世の 아니에요. ものを持ちなさい。 아니요. 違います。 세상 것보다 하나님 것을 가져야 돼요. 世のものよりも神のものを持たなければいけません。 창세기 11장 바벨탑 세워라. 創世記11章バベルと 하나님 없이 성공해라. 神なしに成功し 기도 없이 성공해라. 祈りなしに成功し 전도 성교 모르고 성공해라. 伝道宣教を知らずに成功し 그게 なさい。 바벨탑이죠. それがバベル島 어느 です。 날 무너지는 거예요. ある日砕けます。 하나님을 위한 성공해야 돼요. 神のための成功が必要です。 좋은 걸 선택하세요. 良いものを好むものを選択してください。 그게 은혜예요. それは恵みです。 은혜가 뭡니까? 恵みとは何でしょう。 당연한 걸 하는 거예요. 当然なことをすることです。 그게 은혜예요. それが恵みです。 설교 메시지 들었다고 해서 은혜 그건요 지나 은혜는 당연한 걸 하는 メッ 거예요. セージを聞いたからといって恵みではなく、恵みとは当然なことができることで 필요한 す。 일을 하는 거예요. 必要なことをすることです。 절대적인 일을 하는 거예요. 絶対的なことをすること 그게 です。 은혜 받은 사람의 삶인 それ 거죠. が恵みを受けた者の人生です。
세 번째. 3番目です。 자, 모세의 믿음은 거절했습니다. モーセは拒みました。 두 번째, 왜 거절했죠? なぜ拒んだのでしょうか。 더 좋은 걸 얻기 위해서. より良いものを得るためにです。 그리고 모세의 세 번째 믿음은 뭡니까? 3番目の信仰は何でしょうか。 바라보는 믿음이에요. 見上げる信仰です。 오늘 26절에 모르겠죠? 今日26節に何と書いてありますか。 26절 한번 읽어볼까요? 26節を一緒に読んでみましょう。 내 혼자 설교하니까 내가 손해보는 것처럼 보여서 여러분도 입을 좀 열어봐. 一人で説教しているので私が損のように思います。 26절 시작. 26彼はキリストのゆえに受けるそしりを 받는 능력을 エジプトの宝に 애굽의 勝る 모든 大きな富 보화보다 と 더 思 큰 いまし 재물을 た。 여겼으니 彼は報い 이런 として 상주심을 与えられるものから目を 바라보매라. 離さなかったのです。 좀 이거 재미있는 말이었어요. 面白い言葉です。 그리스도를 위하여 받는 능력을 그랬어요. キリストのゆえに受けるそしりをと書いてあります。 모세는 그리스도 좀 못 봤잖아요. モーセはキリストを見たことがあります。 그리스도 나중에 오시는 분이잖아요. キリストは後に来られる 그런데 方 지금 です。 모세가요 그리스도를 위하여 능력을 받는다 그랬어요. しかしモーセはキリストのゆえにそしりを受けたと書いてあり 그리고 ます。 바라보았다 그랬어요. そして目を離さなかったと言います。 상주심을 바라보았다 그랬어요. 報いとして与えるものから目を離さなかったと。 이게 믿음이요. これが信仰です。 여러분 바라보는 믿음이 있기를 바랍니다. 見上げる信仰を持ってください。 여러분 지금 현재 모습이 내 마지막 끝이 아니요. 今皆さんの姿が皆さんの最後の姿ではありません。 여러분의 삶에 하나님의 계획이 있습니다. 皆さんの生活には神の計画があります。 여러분의 인생에 하나님의 계획이 皆さんの 있다니까요. 人生に神の計画があります。 그걸 바라보세요. そこから目を離さないでください。 여러분의 가정에 하나님의 계획이 皆さんの 있어요. 家庭に神の計画があります。 여러분의 자녀에게 하나님의 계획이 皆さんの子 있어요. 供にも神の計画があります。 이 계획을 못 보는 자는요 현실 중심으로 살아가 버리는 それを 겁니다. 見れない人は現実を中心として生きていきます。 아, 지금 배고프다 먹고 살자.
내놓고 다 놓고 가는 겁니다. 全てこのように残していきます。 바라보아야 돼요. 目を離してはいけません。 이번 주 금요 지난 금요일 날 조선일 보니까 이런 기사가 났어요. おととい新聞を見たらこのような記事がありました。 동대문구에 살고 있는 노인 두 부부. 한 사람은 남편은 김씨고 부인은 양씨예요. 韓国のトンデムンというところに住んでいた老人夫婦がいました。 김양이요. 男はキムさん、女はヤンさんです。 종로오가에서 과일 장사예요. チョンノというところで果物の商売をしていました。 제가 종로오가에서 직장생활을 오래 했거든요. 私はそこで職場を持っていました。 그 시장에서 가을 장사했어요. でその方々はそこで果物を売って 30년 이상을 한 거예요. 30年以上したそうです。 그리고 이분이 돈을 조금 40년 전에 돈을 좀 벌어놓고 조그만 빌딩을 하나 사놨대요. その方が30年前くらいにお金を稼いで小さな建物を1個買った 그게 そうです。 40년이 지나갔어요. それが40年が過ぎました。 그리고 이분들은 나이가 많아졌어요. で彼らはもう年老いてしまいました。 그런데 그 건물이 지금 시가로 400억 원이에요. その建物が今日本円で40億円になったそうです。 이분들이요 이제 뭔가 결단을 했어요. その人たちが何か決断をしました。 자기 자식들은 다 성공했고 自分の子供たちはもうすでに成功している。 이 돈을 어떻게 해야 될 거냐? これを何に使うべきなのか。 우리가 기부하자. 私が寄付しよう。 그래서 동대문에 살고 있으니까 어디에 기부하면 좋을까? じゃあトンデンムンに暮らしているのでどこに寄付をしようか。 이분들이 고려대학에 기부했어요. 彼らはコリア大学に寄付しました。 좋은 일 했죠. ものすごくいいことをしました。 세상별로 착한 일 했죠. この予的なことではとても素晴 그런데 らしい 그 こと。 뉴스를 들으면서 저는 왜 이렇게 섭섭한지 しかしそ 모르겠어요. のニュースを見ながらなぜか悲しみました私は。 종로오가에는 왜 큰 교회 바로 종로오가 옆에 기독교 한 옆에 교회 큰 게 있는데 チョンノというところには大きな教会もあります。 연 무슨 교회 있는데 四なんとか教会というところがあります。 동대문 주위에 얼마나 큰 교회가 많아요. その周囲にはものすごい教会がたくさんある。 성결교회 제일 큰 교회, 감리교회 제일 큰 교회. 各教団で最も大きい教会がそこに 그게 集まってい 교회가 ます。 얼마나 많아요. どれほど大きいでしょうか。 왜 이들이 복음을 못 들었을까? なぜ彼らは福音を聞けなかった。 복음을 들었으면 福音を聞いていたの 죽을 であ 때 れば 어떤 생각이 들었을까? 死ぬ時にどんなことを思ったのでしょうか。 사람 살려야지. 人を生かさなけれ 내가 ば。 복음 받았는데, 私が福音を 내가 受けたから 구원받았는데, 救いを受けた 그 から 이 복음을 전해줘야지. 福音を伝えなければ。 어디다 갖다 주겠어요? じゃあそれをどこに寄付したでしょう。 교회. 教会です。 이런 시스템이요 안 돼 있는 게 제가요 너무 좀 씁쓸한 거요. そういうことがないのが私は本当に悲しみでした。 노아는 돈 벌어 방주 만들었어요. ノアはお金を稼いで箱舟を作りました。 집중했습니다. 集中しました。 교회 살렸어요. 教会を生かしたということ 방주는 です。 그리스도입니다. 箱舟はキリストです。 아버 우리 교회 중직자 좀 뽑아야 할 텐데 제가요 쓸데없는 고민이 많아. 私はこれからこの教会の住職者を立てようとしていますが、くだらない考えをしています。 인집자들이 돈이 없어. しかしお金がないじゃないかと。 혹시 숨겨놓은 돈이 있는지 모르겠는데 隠しているお金があるかどうかわからないが、 임직은 그냥 받을 수도 없잖아요. 住職者にはただでもなれませ 우리 ん。 헌신이고 それが献身の 우리 証しであ 미래를 り、 바라보고 未来を見上げるという 우리의 証拠 경제를 であり、 바라보고 また私たちの経済を見 하나님의 上げる 축복을 と、 바라보는 임직이 돼야 될 神 거예요. の祝福を見上げるという私の住職者としての始まりにならなければいけませ 이 ん。 사람들이 내가 갈등이 많아 지금. だから今私に葛藤が多いです。 어떻게 하면 좋을까? どうすればいいのかと。 이 생각 저 생각 해보는 겁니다. こんな考えあんな考えをしてみます。 여러분이요 바라보세요. 皆さんは目を離さないでください。 돈은 쓰는 겁니다. お金は使います。 하나님 위해서 쓰는 거예요. 神のためにです。 많이 버세요. たくさん稼いでください。 많이 벌어서 많이 하나님 앞에 드리세요. また多く神に捧げてください。 11조 드리고 남은 10의 9조 드리고 나머지 10의 1 가지고 마음대로 먹고 살 수 있을 정도로 우리는 돈 벌어야 돼요. 10分の9を神に捧げ、10分の1でも思う存分生きれるくらい祝福を受けなければいけません。 결론입니다. 結論です。 어디에 올인해야 됩니까? どこにオールインすべきでしょう。 오직 그리스도. ただキリストです。 일본에는 그리스도가 필요합니다. 日本にはキリストが必要です。 문화는 다 다를 수 있어요. 文化はすべて違うかもしれません。 삶은 다를 수 있어요. 暮らしは違うかもし 그러나 れません。 영적 문제는 똑같아요. しかし霊的問題は同じです。 저들에게 그리스도가 필요합니다. 彼らにキリストが必要です。 유일성입니다. 唯一性です。 누가 할 수 있어요? 誰にできるでしょう。 복음 가진 여러분이 하셔야 됩니다. 福音を持った皆さんにだけができます。 그리고 이분들을 재창조시켜야 돼요. そういう人々を再創造しなければいけま 사단을 せん。 내보내고 하나님의 성령이 오시는 재창조를 시켜야 되는 거예요. 暗闇を追い出し、主の聖霊にとらわれる再創造であります。 그래서 우리가 오늘 예배 보고 모인 겁니다. だからそのために今日私たちが集まって礼拝を捧げています。 말씀 맺겠습니다. 結論です。 자, 모세가 세 가지 믿음이 モーセは3つの信仰がありました。 거절했습니다. 拒む信仰。
왜요? なぜでし 두 ょう。 번째, 더 좋은 걸 얻기 위해서 より好むものを得るために 더 좋은 걸 발견하시길 바랍니다. より好きなものを発見してくだ 세 さい。 번째, そして3番目、 미래를 바라보았습니다. 未来から目を離しませんでし 미래를 た。 바라보는 믿음을 가지시고 전진하시길 바랍니다. 目を離さない信仰を持って進んでください。 여러분은 하나님의 사람입니다. 皆さんは神の人です。 하나님의 사람처럼 위대하게 살다가 하나님 앞에 서기를 주의 이름으로 축복합니다. 神の人らしく偉大な生活を終え神の前に立つよう主の皆で祝福します。 기도하겠습니다. お祈りします。 주님 감사합니다. 主を感謝します。 말씀이 삶 속에 들어가게 하시고 御言葉が暮らしに入っていき、 이 말씀이 우리를 움직이는 능력이 되게 その 하옵소서. 御言葉が私たちを動かす力となりますように。 이제 교회에서 아니라 교회 밖에서 이 말씀의 성취를 맛볼 수 있도록 축복해 주옵소서. 教会だけではなく、教会の外で御言葉の成就を味わえることができますように。 예수님 이름으로 イエ 기도하옵나이다. ス・キリストの皆でお祈りします。 아멘. アーメン。